తర్వాత వచ్చి చికెన్ని మనం బాగా ఘాట్లో పెట్టుకోవాలి మసాలా పట్టేదానికి. నెక్స్ట్ ప్రాసెస్లోకి వెళ్దాం. ఇప్పుడు ఇది మసాలా పట్టేసుకుందాం, పొడి చేసేసుకుందామండి. దీన్ని మనం మిక్సీ పట్టేసాం కదా, ఇప్పుడు ఈ పౌడర్ మనం చికెన్కి మసాలా పట్టేసుకుందామండి. ఫస్ట్ చికెన్ తీసుకొని స్పూన్తో ఘాట్లు పెట్టుకోవాలా, అంటే మసాలా దాంట్లోకి పట్టేదానికి. ఇలా ఘాట్లు పెట్టుకోవాలి మనం మొత్తం చికెన్కి. పెద్ద పెద్ద పీసులు కదా, అంటే నేను మరీ పెద్దవి తీసుకోలేదండి, మీడియంగా తీసుకున్నాను లెగ్ పీసులు. ఈ ఘాట్లు పెట్టేసేసుకున్నాము. ఘాట్లు పెట్టేసుకున్నాక ఇప్పుడు దీంట్లోకి యాడ్ చేసుకోవాల్సినవి మసాలాకి, చికెన్ మండి మసాలాలకి కారం 1 స్పూను, 1 స్పూన్ పసుపు, సాల్ట్ వేసి ఇవన్నీ కలిపేసేసుకొని కొంచెం ఆయిల్ వేసి ఇది కలుపుకునేస్తాము. ఇది అయితే ఆయిల్ పోసి 1 స్పూను ఇలా కలిపేసుకున్నాము. ఇప్పుడు ఈ మసాలా అంతా చికెన్కి పట్టిస్తాము. ఇలా అన్ని పీసులకి చికెన్ మసాలా పట్టించుకున్నాము. 1 లీటర్ వాటర్ పోసుకొని ఇప్పుడు కొంచెం వాటర్ బాయిల్ అవ్వాలా, అప్పుడు చికెన్ పెట్టుకున్నాం. వాటర్ బాగా బాయిల్ అయిందండి. ఇప్పుడు మనం ఏదైతే చికెన్ పెట్టుకున్నామో అది పెట్టేసుకొని ఆవిరిపోకుండా మనం ఉడికిద్దాం. ప్లేట్ పెట్టేసి ఉడికించుకుందాము. 5 నిమిషాల తర్వాత మళ్ళీ తిప్పి పెట్టుకుందాము, అంటే పీస్ ఉడకాలి కదా యువతల సైడ్ కూడా. అందుకని ఫ్రై ఆనియన్ ఫ్రై చేసుకుంటున్నామండి. జీడిపప్పు, బాదం ఫ్రై చేసి పెట్టుకున్నాను. ఆనియన్ ఫ్రై చేసుకున్నాం కదా, ఆ ఆయిలే వేసుకుందామండి. డీప్ ఫ్రైకి సరిపడంత, ఎక్కువ ఆయిల్ కూడా అవసరం లేదు. దాంట్లో ఆనియన్ వేసుకొని ఫ్రై చేసుకుందాం. నేనైతే ఒక పెద్ద సైజు ఆనియన్ కట్ చేసుకున్నానండి. ఇది వేగాక పచ్చిమిర్చి ఒక 6 పచ్చిమిర్చి కట్ చేసుకొని, ఒక 6 పచ్చిమిరపకాయలు కట్ చేసుకొని దాంట్లో ఫ్రై వేసుకోవాలి. ఇప్పుడు పచ్చిమిరపకాయల చిలుకలు కూడా వేసేసి ఇలా బాయిల్ చేసుకున్న చికెన్ని మనం డీప్ ఫ్రై చేసుకోవాలా. దాంట్లో ఇలా డీప్ ఫ్రై చేస్తున్నాము. ఆనియన్ ఫ్రై అయిందండి. మనం 1 స్పూన్ మసాలా ఎత్తి పెట్టాం కదండి, ఇది బిర్యానీ మసాలా. దాంట్లో ఇప్పుడు వేసేస్తాం. మసాలా వేసేసినాక బాగా కలిపేసుకొని ఇప్పుడు వాటర్ పోసేసుకున్నాం. ఏదైతే ఉడకబెట్టుకున్న చికెన్లో వాటర్ ఉన్నప్పుడు పడేయకుండా దీంట్లో పోసుకోవాలి. అవే మనకి టేస్ట్ వస్తుందండి. రైస్కి సరిపడేంత సాల్ట్ 1 స్పూన్ వేసుకున్నాము. ఇప్పుడైతే మనం రైస్ వేసేస్తున్నాము. అలా బొగ్గులు కాల్చుకొని ఇప్పుడైతే మనము చికెన్
చికెన్ని తీసుకొని ఇట్లా మండికి చికెన్ పెట్టేసి మధ్యలో పోపులు పెట్టేసి ఇలా మధ్యలో పోపులు పెట్టి దానిపై నెయ్యి వేసుకోవాలి. 1 స్పూన్ నెయ్యి వేసి తమ్మటే మనం మూత పెట్టేసుకోవాలి. అయితే మండి బిర్యానీ రెడీ అయిపోయింది. ఇప్పుడు మనం ఫ్రై చేసుకున్న ఆనియన్, జీడిపప్పు, బాదాము, అలాగే కొత్తిమీర, పుదీనా అలా వేసి ఒక 5 నిమిషాల పాటు మూత పెట్టుకుందాం. హలో హాయ్ అండి. ఇప్పుడు మండి బిర్యానీ లాగా మనం సర్వ్ చేసుకొని మండి స్టైల్లో, రెస్టారెంట్ స్టైల్లో మనం మండి బిర్యానీ డెకరేషన్ చేసుకున్నాం. ఫ్లేవర్ అయితే తిరిగిపోతుంది. దీన్ని ఒక పట్టు పట్టాల్సిందే. అలా డెకరేషన్ చేసుకొని మనం ఫ్రై ఆనియన్, అలాగే బాదం, జీడిపప్పు, వేసుకొని దాని మీద కొత్తిమీర గార్నిష్ చేసుకుంటాం. అంతే అండి, ఈజీ మండి చికెన్ బిర్యానీ రెడీ అయిపోయింది. ఈ వీడియో కానీ నచ్చితే, చికెన్ కూడా బాగా బాయిల్ అయిపోయిందండి. ఈ బిర్యానీ కానీ మీకు నచ్చితే, ఈ మండి బిర్యానీ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. వెరీ గుడ్, సూపర్, చాలా బాగా వచ్చింది. అలాగే పెరుగు చట్నీ పెట్టుకునేసి తినేయడమే. ఈ వీడియో కానీ నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. గంట సేపు నొక్కండి, తప్పకుండా లైక్ చేయండి.